హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ శ్రీ పద్మ 1428 వ్లాగ్స్. ఈ బాక్స్లో ఏమున్నాయి అనుకుంటున్నారా? ఈరోజు మా చెల్లి వాళ్ళు వచ్చారండి. వస్తూ మ్యాంగోస్ తీసుకొచ్చారు మన కోసం. మ్యాంగోస్ అనగానే గుర్తొచ్చేకాయ రసాలు పండిన తర్వాత తింటే ఉంటాయండి, చాలా అంటే చాలా టేస్టీగా ఉంటాయి. మీరు ఎప్పుడైనా తిన్నారా? తినకపోతే కనుక ఇప్పుడే వెళ్ళి తెచ్చుకోండి. వీడియో చూసాక లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి ప్లీజ్.